응. 응. 아빠 온다. 안녕. 이거 줘? 그냥 가면은 거기도 막 몇만 원이야. 출발. 아싸라. 아이고, 머리 묶은 거 봐버렸어. 계속해서 여러분의 안전한 비행을 위해 잠시 승무원을 주목해 주시기 바랍니다. For your safety, 울면 안 돼. direct your attention to the cabin crew for safety information. 손님들, 중간에 내기, 비상사고 발생 시 비행기 전원이 꺼질 경우 풍부한 선물을 모두 지금 웃고 있어요. 안내할 것입니다. 만약의 경우에 대비해 여러분의 좌석에서 가장 가까운 비상구멍줄을 확인하시기 바랍니다. 좌석 벨트 피스팅이 켜지면 좌석 벨트를 매주십시오. 벨트는 덮개 노래 부르는 거야, 별이? 결이야, 바다 도착했어요. 결이야. 얘기 좋아. 응. 응. 좋아. 오이. 좋아. 머리끈 뺐어. 이거. 또 화났어요?
편한 얼굴이다. 그래. 응. 우리 집에서 사 먹어도 나라 진짜 일부러 아무것도 안 별이야. 새다 새. 까마귀인가? 별이야. 별이야. 땡. 어땡? 아무 생각이 없똥? 나무 만져. 새소리 난다. 아유 네. 지루해. 응? 어이? 잼잼한다. 잼잼잼 잼잼잼잼 별아, 박결, 박결 별이, 빠이빠이, 안녕. 꿀 묻었어. 이가 꽤 많이 자랐다. 좀 많이 올라왔어. 응, 이거. 어우. 그러니까 까자가 딱 떨어뜨리더라. 이거 만지기 싫은가 봐. 나무야 나무. 나무야 나무야 사랑해. 나무는 안 만진다 잘. 근데 계속 쳐다봐. 관심이 없다. 만지기 싫어? 만지기 싫은가 봐 이것도. 집에 있는 하천 다 뜯으면서 여기 안 와. 여기 있는 건 무서워? 별이, 맛있어? 먹어. 이거 봐. 막 빨아먹어. 맛있어? 맛있어? 응. 달콤하니까. 또 먹어. 짠 누구 할 거야? 자기는 안 하지. 맥주 하나 샀죠? 이거만 먹으면 너무 심심하잖아. 한 잔 놓고 좀 먹어봐. 그럼 나름. 내가 이제 집에 간다. 내가 이제 집에 갈 거야. 어떻게 생각해? 너는 집에 가고 싶지? 친구 있어.